개구리 자세를 만들 때 허리가 둥글게 말리거나 또는 허리가 너무 과하게 젖혀진다는 거는 고관절을 제대로 사용하지 못하고 다른 주변에 있는 관절들을 더 쓰는 겁니다. 그래서 이 양쪽 다리를 벌리신 다음에 발은 무릎보다도 살짝 안쪽으로 집어넣으시고요. 그 다음 엉덩이를 뒤로 보내시는데 이때는 허리가 아니라 이 고관절이 접히면서 엉덩이를 천천히 뒤로 보내주시는 겁니다. 자, 그렇게 됐을 때 느낌이 어디에 나야 되냐면 사타구니 안쪽에 있는 내전근이 스트레칭 된다는 느낌으로 가고요. 만약에 뒤로 가는데 허리가 둥글게 말리거나 또는 너무 과하게 젖혀진다면 옆에서 거울로 자신의 모습을 바라보고 허리를 최대한 중립 자세로 만들고서 하나, 둘, 셋, 넷, 다섯.